హాయ్ ఫ్రెండ్స్, నేను మీ డాక్టర్ శ్రీనాథ్. జనరల్గా పిల్లల్లో జలుబుతో కూడి దగ్గు అనేది వస్తూ ఉంటుంది. జలుబుతో కూడి ఉన్న దగ్గును, సాధారణ జలుబును ఏ విధంగా గుర్తించాలంటే, జలుబు ఉన్నప్పుడు కేవలము కళ్ళు దురద ఉండడము, మంటగా అనిపించడము, కళ్ళు ఎరుపెక్కడం మాత్రమే ఉంటుంది. కానీ దగ్గుతో ఉండేటువంటి కండిషన్లో ఇది ఎట్టి పరిస్థితుల్లో ఉండదు. అలాగే ఈ దగ్గును తగ్గించుకునేందుకు ఒక చిన్న హోమియోపతి మందు చెప్తాను. అది ఇంట్లో ఎవరైనా పెట్టుకోవచ్చు, అవసరాన్ని బట్టి వాడుకోవచ్చు. ఇపిక్యాక్ అనేటువంటి హోమియోపతి మెడిసిన్ ఉంటుందండి. ఇది సరైన పొటెన్సీలో 200 లేదా 30 పొటెన్సీలో ఒక 4 గంటలకు ఒకసారి 4 పిల్స్ వేసుకున్నట్లయితే ఈ దగ్గు, పిల్లల్లో వచ్చేటువంటి దగ్గును చాలా వరకు మనం నివారించుకోవచ్చు.